자 마지막까지 오늘 유튜브 생방송을 촬영해주신 영상감독님이 계세요. 제가 아까도 말씀드렸지만 이 감독님도 신인 가수이십니다. 원래 좀 일찍 노래를 하셔야 되는데 저희 영상을 촬영하시느라 노래를 못하시고 끝까지 계셔주셨어요. 자 이제 무대로 한번 모셔봐도 될까요? 자 의상은 갈아입고 계셨네요. 자 사람들이 봤을 때 카메라 찍는 사람이 우째저래 화려한 옷을 입고 있어 하셨겠지만 이분 역시 저희에게는 신인 가수이십니다. 여러분들께 좋은 노래 들려드릴 걸 약속드립니다. 자 마지막 무대는 아니고요. 마지막 무대 안무대입니다 여러분. 우리 영상감독님 기흥기 가수님의 노래 들려드리도록 하겠습니다. 무대로 모실게요. 안녕하세요. 반갑습니다. 백화랑꽃도 장미꽃도 아름다운 꽃이라지만 우리의 눈은 걸고 사랑꽃이 질졌더라 어허야 어허야 나만 담아 보세 꽃향기에 취하고 우는 바람 좋아하라 두근두근이 마중간에 천연만명님의 품에 안기운 채로 사랑이 주고 싶어 사랑이 주고 싶어 백화꽃도 장미꽃도 아름다운 꽃이라 제맛 우리는 웃는 걸고 사랑꽃이 지쳐라 어허야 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 만나보세요 꽃향기에 취하고 푸른 바람 좋아하라 두근두근이 마중하네 천년만 명님의 품에 안기운 채로 살고 지고 싶어라 천년만 명님의 품에 안기운 채로 살고 지고 싶어라 기운기 노래 저는 경북 상주의 시골 농민입니다 노래도 농민의 예안을 담은 지나온 세월을 얘기하는 그런 가사로 작곡한 제 타입 탈곡입니다 달려라 오늘도 시작해 보겠습니다 달려라 오늘도 달려가는 아주 떨어진 mobilize 너린눈린들 달려라 иногда Nicki 등장 told así 능UTất 지하 너무 땅 멍게 맘고 맘에 맘에 이 자룡아 행복이더라 비가 오나 바람도나 오늘도 달려간다 비옷 입고 덜컹덜컹 높은 꿈으로 달려간다 저 왕난 곳 났던 땅에 묻고 옮겨온 나비 선아기시야 내 낮에는 내 말마리로 영원시 밀고 오세 용사지어 공부시키고 벗어 온 도전 살아가면요 보람이 있는 삶인 곳이 물갈이 더 바라나 물갈갈이 더 바라나 감사드립니다 오늘 하루 노래까지 마무리해주시고 너무 감사드려요 영상까지 찍어주시고 좋은 노래까지 들려주셔서 다시 한번 우리 기은기 가수님께 감사의 말씀을 드리도록 하겠습니다